އުމުރުން ދުވަހެއް، ޙަޔާތުން ދުވަހެއް، ދުނިޔެއިން ދުވަހެއް ފާއިތުވަމުން ދަނީ. ރޭ ދުވާ ތަކުރާރުވަމުން ދަނީ. އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ހުއްޓިލާ، އެކަލާނގެ ޙަޟްރަތުގަ ހުއްޓިލާ، ރުކޫޢުކޮށްލާ، ސަޖިދަ ކޮށްލުމުގެ އެންމެ ފުރުޞަތެއްވެސް ނުލިބި މީހުން އެބަތި. މާދަމާ މަރުވާނެ ކަމެއް، ﷲގެ ޙަޟްރަތުގަ ކޮޅަށް ހުއްޓެން ޖެހޭ ކަމެއް، މަޙްޝަރު މައިދާނުގަ ތިމާގެ ހިސާބު ކިތާބު ބެއްލެވޭނެ ކަމެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވާލު ކުރައްވާނެ ކަމެއް، މީޒާން ޤާއިމް ކުރެވޭނެ ކަމެއް، އެއްވެސް ކަމެއް ހިތަށް ފިތަށްވެސް ނާރާ ކިތައް މީހުންތޯ މުޅި އުމުރު ހޭދަވަމުން ދަނީ. އެކަމަކު ވަރަށް ފަޚުރާއެކީގަ، ވަރަށް ކެރިހުރެގެން ކޮންމެ މީހަކުވެސް ނުވަތަ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބަޔަކު އިސްލާމް ދީނުގެ ފަޚުރުވެރި. ކޮންކަހަލަ ފަޚުރެއްތޯ މީ؟ ﷲ އަށް އަޅުކަން ނުކުރުމުގެ މައްޗަށް ފަޚުރުވެރިވަނީ. ދީނީ އެއްވެސް ކަމެއް ހަނދާނެއް ނުހުރޭ. މީ ﷲ އަށް އަޅުކަން ކުރުމަށްޓަކާ އުފައްދަވާފައިވާ އިންސާނާ، އޭނަގެ ޙަޔާތުން އެއްގަޑިއިރު އެކަލާނގެއަށް ހޭދަކުރަން އެންގެވީމާ، އޭނަގެ ޙަޔާތް ހުރި ގޮތް.